హలో ఫ్రెండ్స్, వెల్కమ్ టు మై యూట్యూబ్ ఛానల్. నా పేరు కస్తూరి రాజేష్ కుమార్. ఈ వీడియోలో నేను మీకు లాజిటెక్ K480 మల్టీమీడియా కీబోర్డ్ అన్బాక్సింగ్ చూపించబోతున్నాను. దీని క్యాప్షన్ వచ్చేసి స్విచ్ టైపింగ్ బిట్వీన్ యువర్ కంప్యూటర్, ఫోన్ అండ్ ట్యాబ్లెట్. మీరు 3 డివైజెస్ని కనెక్ట్ చేసుకోవచ్చు. ఇది విండోస్, మ్యాక్, క్రోమ్ ఓఎస్, ఆండ్రాయిడ్, ఐఓఎస్ అన్ని సపోర్ట్ చేస్తుంది. దీని ప్రైస్ వచ్చేసి 2995 రూపీస్, కానీ నేను దీన్ని 2500 రూపాయలకు కొన్నాను ఫ్రెండ్స్. ఇది జూన్ 2017లో ఇంపోర్ట్ అయ్యింది. ఇది బ్లూటూత్ కీబోర్డ్ ఫ్రెండ్స్. దీనిలో 2 ఇయర్స్ బ్యాటరీ లైఫ్ వస్తుంది. మనం 2 సెల్స్ ఇన్సర్ట్ చేయాలి, AAA సెల్స్ని ఇన్సర్ట్ చేయాలి. అయితే ఇప్పుడు ఓపెన్ చేసి చూద్దాం ఫ్రెండ్స్ దీనిలో ఏమున్నాయో. ఫ్రెండ్స్, నేను బ్లాక్ కలర్ కీబోర్డ్ తీసుకున్నాను. చూడ్డానికి చాలా బాగుంది డిజైన్. ఈ బాక్స్ని మనం పక్కన పెట్టేద్దాము. అయితే ఇక్కడ మీరు సెల్స్ ఇలా ఇన్సర్ట్ చేయాలి ఫ్రెండ్స్. ఇక్కడ 2 సెల్స్ ఇన్సర్ట్ చేయాలి. దీన్ని AAA సెల్ అంటాము. ఆల్కలైన్ సెల్, ఇది డ్యూరాసెల్ కంపెనీది. ఎప్పటికైనా మీరు డ్యూరాసెల్ ఆల్కలైన్నే యూజ్ చేయండి, ఎందుకంటే మీకు జింక్ సెల్ తీసుకున్నట్టయితే లీక్ అవుతుంది. ఇది లీక్ ప్రూఫ్ సెల్ కాబట్టి ఆల్కలైన్నే యూజ్ చేయాలి. డ్యూరాసెల్లే కాకుండా మీకు చాలా కంపెనీస్ ఉన్నాయి, ఏదైనా కంపెనీ యూజ్ చేసుకోవచ్చు, కానీ ఆల్కలైన్ సెల్స్నే యూజ్ చేయండి. బ్యాటరీ అని కూడా అనుకోవచ్చు మనం. ఇక్కడ ఆన్ ఆఫ్ బటన్ ఉంది ఫ్రెండ్స్. ఇప్పుడు నేను ఆన్ చేస్తున్నాను. మనకు రబ్బర్ గ్రిప్ ఇచ్చాడు కింద, స్లిప్ కాకుండా. అయితే మనం దీనిలో 3 డివైజెస్ని కనెక్ట్ చేసుకోవచ్చు. 1, 2, 3 ఇలా 3 డివైజెస్ని కనెక్ట్ చేసుకోవచ్చు. అయితే ఇప్పుడు నేను ఆల్రెడీ 2 డివైజెస్ని కనెక్ట్ చేశాను. ఒక డివైస్ మీకు ఎలా కనెక్ట్ చేయాలో చూపిస్తాను. ఫస్ట్ నంబర్ 2కి స్విచ్ అవుతున్నా ఫ్రెండ్స్. నా MI Pad 2ని కనెక్ట్ చేశాను నంబర్ 2 మోడ్లో. దీనిలో సమ్ నోట్స్ రాసి చూపిస్తాను మీకు నేను. టైపింగ్ చాలా ఈజీగా చేసుకోవచ్చు, చూడండి. చూడండి, ఇలా టైపింగ్ చేసుకోవచ్చు. దీంతో పాటు మీరు మీ మొబైల్ని కూడా కనెక్ట్ చేసుకోవచ్చు ఫ్రెండ్స్. నేను OnePlus 5 మొబైల్ యూజ్ చేస్తున్నాను ఫ్రెండ్స్. ఇప్పుడు నేను OnePlus 5 మొబైల్ని కనెక్ట్ చేస్తాను, చూడండి. ఇప్పుడు నేను OnePlus 5 మొబైల్ని కూడా దీనిలో కనెక్ట్ చేస్తాను. అలా మీరు 3 డివైజెస్ కనెక్ట్ చేసుకోవచ్చు. కానీ ఇక్కడ మీరు 2 నుండి 1కి స్విచ్ అవ్వాలి. అయిన తర్వాత ఇప్పుడు ఇది OnePlus 5కి కనెక్ట్ అవుతుంది. ఇప్పుడు మనం టైప్ చేయండి. టైపింగ్ అంత స్మూత్గా ఉండదు ఫ్రెండ్స్, కొంచెం మధ్యలో స్ట్రక్ అవుతుంది. కీస్ అంత స్మూత్గా ఏం లేవు. మీకు యూజ్ చేస్తున్న కొద్దీ కొంచెం ఫ్రీ అవుతుంది. చూడండి, దీనిలో టైప్ చేశాను. మీరు ఒకవేళ ఇంకొక డివైస్ కనెక్ట్ చేయాలనుకుంటే ఎలానో చూపిస్తాను. ఇప్పుడు చూడండి, ఇది నంబర్ 3 డివైస్ ఫ్రెండ్స్. లైఫ్ ఫోన్ యూజ్ చేస్తున్నాను నేను, వాటర్ FNS. ఇక్కడ నంబర్ 3కి స్విచ్ అవ్వండి. అయిన తర్వాత దీనిలో బ్లూటూత్ని ఆన్ చేయండి ఫ్రెండ్స్. ఇక్కడ ఈ PC అనే బటన్ని కొద్దిసేపు ప్రెస్ చేసి పట్టుకోండి ఫ్రెండ్స్. ఇక్కడ బ్లూ కలర్ LED బ్లింక్ అవుతుంది. అయితే ఇప్పుడు మనం ఇక్కడ పేర్ చేసుకోవాలి. ఇక్కడ కీబోర్డ్ చూపిస్తుంది. ఇక్కడ కీబోర్డ్ పైన క్లిక్ చేస్తే పేర్ అవుతుంది. ఒక కీని ప్రెస్ చేయమంటుంది ఫ్రెండ్స్. ఆ కీని ఇక్కడ ప్రెస్ చేయాలి మనం.
ఎలానో చూపిస్తాను ఇప్పుడు మీకు. 166919 ఈ కీని ప్రెస్ చేసి ఎంటర్ ప్రెస్ చేయండి. ఇప్పుడు కనెక్ట్ అవుతుంది. కనెక్ట్ అయిపోయింది ఫ్రెండ్స్. నేను మీకు ఇందులో ఏదైనా టైప్ చేసి చూపిస్తాను. ఫ్రెండ్స్ మళ్ళీ ఒకసారి కనెక్ట్ చేస్తాము. బ్లూ లైట్ అలానే బ్లింక్ అవుతుంది. సమ్ ఎర్రర్ వచ్చింది మనకు. అయితే ఇక్కడ దీనిపైన క్లిక్ చేయండి, ప్రెస్ చేయండి. పేరింగ్ కోడ్ వస్తుంది. 352204 అని టైప్ చేసి ఎంటర్ ప్రెస్ చేయండి. ఇప్పుడు పేర్ అయిపోయింది. ఇక్కడ బ్లూ లైట్ బ్లింకింగ్ అనేది స్టాప్ అయిపోయింది. ఇప్పుడు నేను ఇక్కడ మీకు టైపింగ్ చేసి చూపిస్తాను ఫ్రెండ్స్. చూడండి, ఇలా మీరు 3 డివైజెస్ని స్విచ్ చేసుకోవచ్చు ఫ్రెండ్స్. స్విచ్చింగ్ చేసుకొని మళ్ళీ టైప్ చేసుకోవచ్చు. ఇప్పుడు నేను మళ్ళీ ట్యాబ్లెట్ని కనెక్ట్ చేయాలనుకుంటున్నాను. నంబర్ 2 పైన ప్రెస్ చేయండి. నంబర్ 2 పైన ప్రెస్ చేస్తే మీకు ట్యాబ్లెట్ వస్తుంది. నౌ ఐ యామ్ కనెక్టింగ్ టు మై MI Pad 2. కనెక్ట్ చేశాను. ఇప్పుడు నేను మళ్ళీ ఈ డివైస్ కనెక్ట్ చేయాలనుకుంటున్నాను. అది ఇక్కడ నంబర్ 1 ప్రెస్ చేయండి. నో ఐ హ్యావ్ కనెక్టెడ్ టు OnePlus 5. ఇలా మీరు 3 డివైస్ని కనెక్ట్ చేసుకొని స్విచ్చింగ్ చేసుకోవచ్చు. ఎవరైతే చాటింగ్ చాలా చేస్తారో వాళ్ళకి యూజ్ అవుతుంది. ఒకవేళ ఈ వీడియో కనుక మీకు నచ్చితే లైక్ బటన్ పైన ప్రెస్ చేయండి ఫ్రెండ్స్. మీరు ఈ ప్రోడక్ట్ కొనుక్కోవాలనుకుంటే కింద డిస్క్రిప్షన్లో లింక్స్ ఇస్తాను. నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఇలాంటి వీడియోస్ ఇంకా ఎన్నో అప్లోడ్ చేస్తాను. గుడ్ బై ఫ్రెండ్స్, టేక్ కేర్.